ฮ้ย ข่อยได้ 18 ล้าน ข่อยก็เฮ็ดเป็นเสียงให้สาวน้อยคือเก่านี่ล่ะ เฮ้ย จับให้ บ่หนีไปไส แล้วแองจี้ได้ 18 ล้านก็แต่งหน้าคือเก่าเนาะ ใส่เสื้อคนละเครื่องเนาะ ว่าให้คนละเครื่องเลย 18 ล้าน เฮ้ย เอาก็ปิดภาพเนี่ยพ่อ 18 ล้าน แต่ว่าเลขพ่อโจบ่มีคนเห็นเลย เห็นอยู่ช่องสาวน้อยผู้เดียวแม่ ให้แม่หน่อยแม่จัก 2 ล้าน อ่ะ โอเค โอเค ให้แม่หน่อยอีก 2 ล้าน โอเค สัญญา สัญญา ถ้ามันถูก ให้อีหล่าคนละเครื่อง สัญญาต่อหน้าตบมือเลยเด้นี่ โอ้ สัญญาต่อหน้าตบมือ เกี่ยวต่อหน้าตบมือ มาเด็กนี่ เกี่ยวอย่างกับตบมือนี่ เด็กคืองามแท้ ทะเบียนรถได้ไหม โอ้ย ช่องอื่นบ่เห็นแล้ว เห็นแต่ช่องสาวน้อยแค่ช่องเดียวแล้วนี่พ่อโจแม่ ดีไปบ่ จักบาท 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 400 ผู้ใดเห็นว่าตามมาเบิ่งช่องหลัก เลขพ่อโจแม่ เห็นช่องสาวน้อยช่องเดียวแม่ บักงามเลย เลขบักงาม อีหล่าเพิ่นเดินให้พ่อโจครับ จักร้อยก่อน จักร้อยก่อน อีหล่าเพิ่นอยากให้พ่อครับ เดี๋ยวครับเด้อ เดี๋ยวเอาคลิป ถ่ายคลิปนี่ พอถ่ายอยู่ แต่ว่าเลขงามอีหลี หลายๆ ช่อง ต้องมาเบิ่งช่องนี้ ผู้หญิงจับให้พ่อ สวยด้วย ทะเบียนรถน่ะ ขอให้โชคให้หมานเด้อนะครับเด้อ 18 ล้านแม่ สามใบ อยากคู่ตัวไหนบ้างครับ อยากเห็นบ่ครับ เลขตัวไหนครับ อย่าเฝ้าอันเด้อ นี่ ชัดบ่ 764 ครับ ให้โชคให้หมานเด้อครับเด้อ สามตัวเต็มๆ รวดไป ลุ้นกันครับ สิได้ซื้อไว้อยู่เด้ เสี่ยงโชค ปกติเพิ่นบ่ได้หยิบให้พ่อโจเด้ มืดบ่ อันนี้ก็ได้แล้วนี่ เอาละ ให้คนเบิ่งแม่ เอาละ ว่าอยากไปเบิ่งช่องหลัก ช่องหลักช่องเดียวแม่ ก่อนเบิ่งเดียวครับ ช่องหลักช่องเดียวแม่พี่น้องครับ เลขพ่อโจแม่ เอาละ ลูกคู่บุญเนี่ย บุญบารมีอาจจะอยู่เลขอยู่นั่นเด้ แม่น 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 เอาละ เฮงๆ เด้อลูกเด้อ บุญน้อยๆ กัน เอา แล้วก็ คิดว่าสะเลออกตัวนี้นี่ ว้าย มาไล่นี่ เพียบแล้ว เพียบ เอาตัวไหนบอล ว่าจะเบิ่งช่องหลัก ช่องหลักอีกแล้ว เออ อยู่ช่องหลัก คลิปนี้อยู่ช่องหลัก ไปเบิ่งครับ ไปเบิ่งครับ อุ๋งอิ๋งหยิบตัวนี้ให้พ่อครับ เพิ่นบ่ได้หยิบลอตเตอรี่ให้พ่อจักเทื่อเด้ โดนเลยครับนี่ โชคดีครับ มื้ออื่น วันที่ 1 เล่นอยู่วัดบ้านปูน ตำบลจอหอครับ อำเภอเมืองโคราช แล้วก็ฝากแฟนๆ นะครับ ฝากแฟนๆ วันที่ 2 นะครับ ซื้อบัตรจองตั๋วเข้ากลุ่มปิดได้เลย 999 บาทเนาะ เดี๋ยวพี่น้อง ติดลิขสิทธิ์เพลงนี้ บาดนี่พี่น้อง ถ้าเบิ่งเด้อ พ่อนนท์ก็กำลังเบิ่งอีกตัวหนึ่งอยู่ครับนี่ ว้าย สิเอาตัวใดมานี่ เมารถไปยังไงเนี่ย ฮะ มาเด้อพี่น้องครับ เอาพี่น้อง เอา เอา บา พี่น้องครับ ฤดูเก็บเกี่ยวคือก่อนวันที่ 1 ครับ ฤดูแจกจ่ายคือหลังวันที่ 1 ครับ เอาว่าผู้ใดจะเอา เอาผมคิดให้ แต่ว่าเลขที่ว่าไอ้อีหล่าจับให้พ่อโจต้องไปเบิ่งเนาะ ต้องใหญ่จักหน่อย บ่ให้เบิ่งเลย พ่อโจบ่ให้เบิ่งเลยแม่ นี่ครับ เดี๋ยวจักหน่อยพี่น้องครับ ผมสิลงให้เบิ่งนะครับเนี่ย ตอนนี้อีหล่าก็กินอึ่งแล้ว ต้มอึ่งแล้วเนาะครับ แต่ว่าก็ไปแต่งหน้าแต่งตาแล้วนะครับ อยู่แต่งนอกกับครูหมอนอิงนะครับนี่ แหม กับพ่อฮักแม่ฮักเนาะครับ อยู่หลังเวทีนะครับ อยู่เต็นท์อีหล่านะครับเนาะ เอาตัวใดเด็ดตัวใดดังก็บอกเด้อพี่น้อง มื้ออื่นครับ มื้ออื่นรวยครับ ไม่มีครับ ปาด ครูหมอนอิงเอามาเยอะเลยเหรอวันนี้ ปาด จะหมดแล้ว อยากสวยอยากใส ต้องไปกักน้ำ สวยเหมือนครูหมอนอิงนะครับนี่ สวยเหมือนครูหมอนอิงครับ สุดยอดครับ ไปครับ ให้พ่อโจพาลุ้นครับ อีหล่ากินต้มอึ่งแล้วล่ะครับ แต่ว่าเลขเขาต้องไปลุ้นในช่องใหญ่ครับ พ่อโจ พ่อโจกำลังอันนี้ครับนี่ สุดยอดครับ โอ้ย เดี๋ยวนี้ มองไม่อย่างนี้ มาปรึกษาอีพ่อซะดิ ปรึกษาเรื่องหยัง เรื่องเลขป่ะ เรื่องเกี่ยวตัวนี้ ไปพี่น้อง โอเคครับ ฝากพี่น้องเข้ากลุ่มเลยครับ เข้ากลุ่มเลยวันที่ 2 นี่ กลุ่มปิดวันที่ 2 ถึงวันที่ 10 9 วัน 9 คืน โอเคครับพี่น้อง 999 บาทครับ โอเคครับ 999 บาทครับ 9 มื้อครับ 9 มื้อครับ 999 บาทครับ ทักเข้าไปได้เลยครับ ที่สาวน้อยเพชรบ้านแพงแฟนเพจนะครับเนาะ พี่น้องเอฟซีสาวน้อยเพชรแพงของเราเนาะครับเนาะ แล้วก็มีแบบรายวันนะครับ รายวัน 1 วัน 119 บาทครับ มื้อใดมีศิลปินรับเชิญ 1 วัน 129 บาทครับ ศิลปินรับเชิญของเราก็มีที่แท้คือพี่แมนมณีวันนะครับ พี่แมนมณีวันมีมาสองมื้อเลย วัดไปหน่อยแหม มื้ออื่นมันสิโชคสิหมานเด้อนี่ ร่ำๆ รวยๆ แม่หน่อยก็รวยๆๆๆๆๆ มันว่า ครับผม โอ้ สุดยอดครับ เนี่ย แม่หน่อยกำลังสิเข้าเต็นท์แล้วครับเนาะ มื้ออื่นเด้อพี่น้อง ได้ตัวใดตัวดีก็บอกเด้อ ผู้ใดถืกเลขก็โอนมาไล่มาให้หล่าเนาะ ได้อีหล่ามื้อนี้ครับ วันเดียวครับ โอ้ย วันนี้ยืนหนึ่งครับ โอ้ย สุดยอดเลยครับ ยืนหนึ่งครับ อันนี้จะให้วันที่ 2 วันเปิด โอเคครับ เปิดไลฟ์สดวันแรก โอเคครับพี่น้อง สำหรับท้ายคลิปนี้ครับ ขอฝากเด้อครับ ขอฝากเด้อครับ เนี่ยครับ อย่าลืมครับ เข้าไปปั่นเพลงอีหล่าอีกเนาะครับ เนี่ย ตอนนี้ 1 ล้านวิวเป็นที่เรียบร้อยนะครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ พบกันคลิปใหม่ครับ สวัสดีครับ